아 신난다 말랑이 어 소라다 어 소라야 왜? 어 비키야 뭐해? 나 말랑이 갖고 놀고 있었어 어 나돈데 근데 맨날 똑같은 것만 갖고 놀아서 좀 지겨워 음 나돈데 그럼 우리 말랑이 교환할래? 교환? 좋지요 내 말랑이들 비키야 어 소라 왔어? 뭘 많이 들고 오네? 아니야 안 많아 봐봐 짜잔 야 진짜 많다 뭐 해놓고 보니까 진짜 많다 진짜 많네 우와 이건 뭐야? 우와 우와 아 그거 팝빛 오 대왕 팝빛? 우와 진짜 짱이다 이거 스튜스 플루 팍팍 엄청 시원해 속 시원하게 돼 맞아 맞아 오 대왕 팝빛? 그럼 이 대왕 팝빛이랑 스피너 팝빛 어떠세요? 크기 차이가 좀 나는데 추가해 주세요 추가 이게 작은데도 엄청 재미가 있어 이거 봐봐 이거 얼마나 재밌는데 팝빛 딱 탁탁 하고 탁탁 이거 뿐이냐 이렇게 돌리면 어때요? 멋지지 어 너 지금 살짝 6학년 같아 멋지냐 음 그럼 한 번만 만져볼게요 그래요 한 번 만져보고 결정해 보세요 아 재밌네 재밌지 재밌지? 거봐 그럼 수락하겠습니다 승인할게요 오 네 좋습니다 오 예스 오 그 다음에 전 말랑이 오 저도 그거 있어요 애기만두 저도 뜯지 않았네요 아직 오 애기 귀엽다 귀엽지? 이건 잘 안 팔아 흠 그래도 제게 사이즈가 더 크니까 추가해 주세요 추가 추가해 주세요 아 그럼 제가 하나 더 추가해 드릴게요 아 이거 어떠세요? 파랑색? 어? 파랑색이다 파랑색 만들 애기만랑이 귀엽지? 응 진짜 귀엽다 수락하실 겁니까? 네 좋습니다 수락 예 오케이리 우와 귀엽다 그래 야 완전 우리 새거 고래했다 우리 다음은요 이건 제가 아끼는 건데 핑크 파핏 우와 핑크 파핏이다 네 이거 이제 표현하겠습니다 이거 색깔 진짜 예쁘다 예쁘지? 이거 엄청 잘 눌려 이거랑 이거 같이 갈게요 오 뛰어다니는 임포스터? 나도 어몽어스 있는데 이거는 고전이지 음 추가해 주세요 추가 추가해 주세요 당연히 추가해 주지 하트 모양 파빗 자 음 제게 좀 더 레어템이니까 추가해 주세요 아 네 파핏 색깔이 예쁘니까 그럼 제가 더 뭐가 좋을까 메모 파핏까지 추가해 드리겠습니다 좋습니다 승인 승인하겠습니다 감사합니다 자 이거 내꺼고 이건 내꺼 오 근데 이거 진짜 색깔 이쁘다 나 이런거 처음 봐 마블이야 그치 그거 잘 다뤄줘 가끔 집에 왔을 때 갖고 놀게 해주고 근데 이거 왜 이렇게 안 돼? 응? 뭐가? 아 어? 잠시만요 이거 불량 아니에요? 왜 이렇게 안 눌려요? 그... 그럴리가 없는데 음 너무 안 눌리는데요 그럼 이 계란후라이 진드기 어때요? 그건 저도 있어요 아 저 이거 있어요 와플펜에 넣은 계란후라이 진드기 응? 와플펜? 짜잔 오 그게 뭐야? 아 오리온이 궁금하다고 넣어버렸어 와 진짜 와플 모양이네 너네 이거 엄마한테 엄청 안 혼났어? 엄청 혼났지 진짜 너네 몸말린다 이거 던지면 붙이기도 돼 아 진짜? 어 이거 가질래? 이거? 특이하긴 한데 음 추가해주세요 알겠어 알겠어 여기에 마카롱 액괘 얹고 가자 어때? 어 마카롱 액괘 좋다 마카롱 액괘 승인 네네 좋습니다 도도 승인 헤헤 어 오 오 우와 오 우와 우와 이건 역시 재밌어 내가 이거 여러 번 만져봤는데 이거 진짜 느낌 신기하고 색깔도 예쁘다 저 도마뱀 키웁니다 입양하실래요? 아 저도 키워요 제가 애정을 많이 쏟았는데 바꾸기가 좀 아 그러네요 미안하다 도마뱀아 잠시나마 그럼 이 에그 탱탱볼은 어떠세요? 오 저도 탱탱볼 있어요 이거 이거 야광이에요 진짜 재밌어요 오 재밌겠다 에그 탱탱볼 에그 탱탱볼 저도 있어요 야광 탱탱탱볼 하아 이거 진짜 제가 진짜 아끼는건데 뜯지도 않은건데 뭐죠? 하아 뜯지도 않은건데 오 저건 눈꽃솜사탕 슬라임입니다 제가 진짜 아끼는건데 이거랑 바꾸실거 있으실까요? 음 스키씨 이거 어떠세요? 아이스크림 스키씨 하아 추가해주세요 추가 추가 하아 그러면 이 왕만두 어떠세요? 오 그러면 송인 좋지요 우와 이거 완전 대박 우와 느낌좋아 우와 우와 대박이다 나 이거 한번 뜯어봐도 돼? 어 뜯어봐 같이 만지자 뜯어봐야지 이번 기회에 만져보지 뭐 앞뒤다 똥된다 우와 진짜 좋다 오 진짜? 봐봐 우와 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 우리 말랑이 다 교환 잘한 것 같아 맞아 말랑이 교환도 대성공이다 그래 말랑이 교환하기 대성공 저 하늘의 달처럼 수놓은 별처럼 반짝이는 우리들의 마음 모아서 서로 손잡고 우리 꿈을 향해서 함께 걸어가요 지저귀는 새처럼 심들바람이